มาพี่น้อง ทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาดแชนแนลเด้อ มาพบมาเจอกับคำหวาดมื้อนี้เนาะ คำหวาดกะพาพี่พาน้องมาเดินตลาดเอกชัยเนาะพี่น้องเนาะ ใครที่เข้ามาชมคลิปนี้แล้วเด้อ ก็อย่าลืมเนาะ กดติดตาม กดไลค์ กดแชร์ คอมเมนต์กันเข้ามาเนาะ เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปเด้อพี่น้องเด้อ บรรยากาศตอนนี้ในตลาดเอกชัยเนาะพี่น้องเนาะ คนก็หลายขนาดนี้ เอาไปข้างในกันเลยเนาะพี่น้องเนาะ ตอนนี้พ่อแม่พี่น้องเฮาก็มารอซื้อของก็หลายขนาดเนาะพี่น้องเนาะ คำหวาดกะสิถ่ายบรรยากาศอยู่ในตลาดเอกชัยให้พ่อแม่พี่น้องเฮาเบิ่งเด้อนี่ ตามท้องตลาดได้นี่พี่น้อง ตลาดนี้ก็คึกคื้นขนาดเนาะ คนก็หลายเนาะ ก็ FC ก็บอกคำหวาดมาถ่ายให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ บรรยากาศคำหวาดก็มาถ่าย นี่บรรยากาศเนาะพี่น้องเนาะ เข้ามาข้างในเป็นที่เรียบร้อยแล้ว คนก็หลายขนาดเนาะ มันมารอซื้อของนี่พี่น้อง ใครเข้ามาชมคลิปแล้วก็อย่าลืมเนาะ คอมเมนต์เข้ามาแล้วก็กดไลค์เนาะพี่น้องเนาะ เพื่อเป็นการมองเห็นเนาะ ถ้ากดไลค์หลายเนาะพี่น้องเนาะ บรรยากาศที่ตลาดเอกชัยก็คึกคื้น ของขายก็หลาย ผักก็สดเนาะพี่น้องเนาะ มันบอกของขาย หวาดกะสิเลาะถ่ายบรรยากาศไปเรื่อยๆ ตามท้องตลาดให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ของก็ถูก ผักก็หลายเนาะพี่น้อง ตอนนี้ก็ท้องฟ้าแจ่มใส ฝนก็สิตกเนาะ สิมืดๆ ได้บ่ ไปทางนี้ก็ได้ เดินไปทางนี้ก็ได้ ไปกันต่อเนาะพี่น้องเนาะ ไปติ เข้าไปข้างในกันต่อเลยเนาะ เดินไปเรื่อยๆ เนาะพี่น้องเนาะ ของขายก็หลายเลยนี่ ผักก็สดๆ นิดหน่อยจะเอาไปได้ซะบ่ บ่ได้เอาบ่มีค่ะ มีเงินบ่ค่ะ มาแล้ว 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 เนี่ยมาแซ่บไว้ เดี๋ยวมาเลยแซ่บไว้นะ กะสิเสียงดังแหน่เด้อพี่น้องเด้อเนาะ เพราะว่าแม่ค้าเพิ่นประกาศขายผักขายหน้าเนาะพี่น้องเนาะ บอกของขายสดๆ บอกได้พี่น้อง มาเรื่อยๆ เนาะพี่น้องเนาะ ภาพกะอาจสิบ่นิ่งแหน่เด้อพี่น้องเด้อ กะสิมืดแหน่เนาะ คำหวาดกะสิเลาะถ่ายไปเรื่อยๆ เนาะพี่น้องเนาะ ของขายก็หลาย อาหารทะเลก็สดๆ เนาะพี่น้องเนาะ ครับ เปิดเพลงเนาะพี่น้องเนาะ คำหวาดกะสิเว้าแฮงแหน่เด้อ เพราะว่าอยากเสียงเพลงเขาเนาะ เพลงมันมีลิขสิทธิ์เนาะ มันลงบ่ได้ทางช่องยูทูบเนาะพี่น้องเด้อ ผักราคาก็ถืกเด้อพี่น้อง แล้วคำหวาดกะสิย่างไปเรื่อยๆ เนาะพี่น้องเนาะ ป่าเด้อนี่ แล้วคำหวาดกะสิได้ปิดคลิปไปก่อนเด้อพี่น้องเด้อ มาต่อกันเลยพี่น้องเด้อ หลังจากคำหวาดได้หยุดคลิป หรือว่าตัดคลิปออกเนาะ เพราะว่าเพิ่นเปิดเพลงเด้อพี่น้อง บรรยากาศตอนนี้ก็สิมืดๆ เด้อ เพราะว่าคำหวาดได้เข้ามาในเต็นท์แล้วเนาะพี่น้องเนาะ โอ้ ถั่วกำละ 5 บาท 5 บาท อ๋อ ครับผม กำใหญ่เนาะ 5 บาท ถั่วกำละ 5 บาท อันนี้ก็ 3 5 กำ 20 กำละ 10 5 กำ 20 แม่นบ่ ผักสดๆ เลยนี่พี่น้อง สดๆ ราคาก็ถูกเลย ที่ตลาดเอกชัยเนาะพี่น้องเนาะ ใครอยากกินผักสดๆ เด้อพี่น้องเด้อ ที่ตลาดเอกชัยเนาะพี่น้องเนาะ คำหวาดก็สิบอก FC หรือว่าพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ อยากกินอาหารสดๆ มีครบเบิดทุกอย่าง ที่ตลาดเอกชัยเลยนี่พี่น้อง นี่ตอนนี้ก็คนคึกคื้นเนาะ เพิ่นมารอซื้อของไอ้พี่น้อง คำหวาดก็ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งในตลาดเนาะพี่น้องเนาะ ฝากพ่อแม่พี่น้องเฮาเม้นเข้ามาเด้อ ถ้าว่าเคยมาเนาะ ว่าเคยมาซื้อบ่ผักอยู่ตลาดเอกชัยเนาะพี่น้องเนาะ กำละ 5 บาท 10 บาทเลย ไปเรื่อยๆ เนาะพี่น้องเนาะ อาจสิได้ยินเสียงคำหวาดเว้าค่อยเนาะ เพราะว่าเฮาสิเว้าแฮงได้ก็เกรงใจเพิ่นที่ว่าเพิ่นย่างในตลาดเนาะพี่น้องเนาะ ไปเรื่อยๆ เนาะพี่น้อง เอาดู กำ 5 บาท ผักบุ้งกำละ 5 บาท บรรยากาศอยู่ในตลาดเนาะ ภาพก็สิลายๆ เด้งๆ มั่วๆ เด้อพี่น้องเด้อ มานี่ก็อาหารทะเลอะไรนี่พี่น้อง อาจสิได้ยินเสียงคำหวาดเว้าแฮงแน่เนาะ เพราะว่าเพิ่นเปิดเพลงแม่น อาหารทะเลเนาะ จานละ 50 บาท 20 บาทเนาะพี่น้องเนาะ คำหวาดก็สิย่างหลบเพลงแน่เนาะพี่น้องเนาะ เพราะว่าเพิ่นเปิดเพลงเนาะ คำหวาดก็สิย่างไปเรื่อยๆ ก่อนเด้อพี่น้องเด้อ มานี่ก็อาหารทะเลสดๆ เอาวะ ปลาทู ปลาโขงบ่ โอ้ ข้าวสดๆ ได้ ผ่าให้เรียบร้อยเนาะพี่น้องเนาะ ไปเรื่อยๆ เนาะพี่น้องเนาะ มะนาวก็ได้เลยเด้อ ถูกในนี่ดูแล้ว มะละกอเนาะ ลูกละ 10 บาทเลย นี่เด้ มะละกอลูกละ 10 บาทเนาะพี่น้องเนาะ นี่สดๆ ตัวนี้ หน้าเนาะ ลูกละ 3 บาท ไปเรื่อยๆ เนาะ ภาพก็อาจสิมืดเด้อบ่อนนี้ เพราะว่าเพิ่นบ่ได้เปิดไฟเนาะพี่น้องเนาะ บรรยากาศอยู่ในตลาดตอนนี้ก็แท็กซี่เงียบๆ ไปเนาะ โอ้ 20 บาท 30 บาท 25 บาท ไปเรื่อยๆ เนาะพี่น้องเนาะ เดี๋ยวคำหวาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็ขอบคุณขอบคุณพ่อแม่พี่น้องหรือว่า FC กันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามารับชมกดติดตามช่องคำหวาด เบิ่งคลิปของคำหวาดตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ใครที่เข้ามาเบิ่งคลิปแล้วก็อย่าลืมกดติดตามช่องยูทูบคำหวาดเนาะ ตอนนี้ก็ สิเข้าพันแน่เนาะ 900 กว่าเลยเด้อพี่น้องเด้อ คำหวาดก็สิได้จบคลิปไปแล้ว ก็สิกล่าวคำว่าสบายดีและสวัสดีเด้อ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ